저는 2014년도에 이제 등단을 하게 됐고, 지금 시를 쓰고 있는 최세훈이라고 합니다. 오늘 저희가 첫 낭독회를 준비를 했는데요. 이 낭독회를 이렇게 들으실 때 저희가 천천히 책을, 문장을 읽고 천천히 들어보면 어떨까 그런 생각을 먼저 했습니다. 그래서 자유롭게 편하게 눈을 감고 들으셔도 되고 그 책의 문장을 읽으셔도 좋을 것 같고요. 옆에 분의 어깨에 기대어서 들으셔도 좋을 것 같습니다. 그래서 그냥 천천히 문장을 읽고 듣는 시간이다. 그래서 편안하게 들어주셨으면 좋겠습니다. 네, 첫 번째 시를 읽도록 하겠습니다. 여름과 끝. 여름이 오면 더는 말을 하지 않게 되겠지요. 수풀이 조금 더 자라나고 바람은 서풍으로 바뀔 겁니다. 빛이 드는 간격과 간격에서 늦은 비가 내렸습니다. 신발과 소매가 젖고 있었고요. 표정을 잃은 얼굴이 매일매일 거울 속에서 나를, 여름 속의 나를 들여다보고 있었지요. 야자수가 있는 해변에서 헐렁한 티셔츠를 입고 손 그늘로 표정을 가리고 있었을 겁니다. 샌들을 신고 번져가는 여름이, 번져가는 그늘이, 번져가는 노래가 어디에서 와서 어디로 가는지, 주소와 번호를 기억하는지, 빈 거울에서 나는 자꾸 이름을 물었습니다. 여름은 늘 몰려오곤 했습니다. 여름이 문을 열고 들어올 때 쏟아지는 빛과 바람의 색이, 그리고 입을 크게 벌리고 울었는지, 입을 크게 벌리고 웃었는지 나는 알지 못했습니다. 여름에 대한 믿음으로, 여름에 대한 기억으로 나는 나에게서 멀어지고 있었습니다. 모든 여름이 기울어진 문을 열고 다가올 때 거울 속에 나는 공중에서 흔들리고 있었습니다. 조금 주름진 얼굴. 문을 열고 시간 속으로 들어가면 침묵으로 가득한 어귀, 백색 바다, 또는 깨지지 않는 창가, 난간을 놓친 나무에게, 운동화를 벗고 돌아오는 겨울 같은 울음에게, 추신을 잃은 계단과 빨랫줄이 있는 옥상과 남겨진 수도가와 얼룩들, 전등을 켜고 눈을 감은 채 양팔을 벌리면 다가오는 커튼, 그리고 파도 너머 하얗게 흔들리는 어린 발들, 허밍처럼 들려오는 노래들, 환히 빛나는, 순간 멀어지는 아무 말 잃은 채 가만히 들여다보는 백색 바다, 또는 깨지지 않는 창가, 실눈을 뜨면 이따금 비치는 조금 주름진 얼굴, 입을 벌리고 부푼 손을 흔들며 밀려오는 파도, 모래와 대기, 서로의 이름을 부르다
나타났다 사라지는 문을 잠그고 의자를 놓고서 잠시 중력을 느끼며 조금 주름진 얼굴, 혀끝에서 맴도는 이름. 친구는 외롭다는 말을 했다. 외로워서 그랬다고 그에게 일어났던 지난 일들을 말했다. 창밖은 침묵으로 가득했다. 노랗게 핀 해바라기가 있었고 불숲에는 조금 흐려진 웅덩이가 있었다. 컵 속의 얼음은 녹는 중이었다. 안팎의 온도차 때문에 컵 표면에 물방울이 맺혔다 사라졌다. 나는 더 깊은 외로움을 느끼기 위해서 사랑을 하는 것이라고 했다. 더 간절한 외로움을 경험하기 위해 누군가를 만나고 사랑을 하는 것이라고 했다. 괜찮다. 너는 단지 최선의 선택을 했고 모두가 외로움 속에서 스스로 결정하고 실수하며 살아간다고 했다. 친구는 하얗고 텅 빈 방에서 나온 것처럼 희미하고 환하게 웃었다. 자신의 마음은 이제 수리가 필요하다고. 친구는 시선을 한 곳에 두지 못했고 친구가 가다운 통점에서 나는 멀리 있지 않았다. 친구는 자신도 모르는 마음에 대해 말을 잇지 못했다. 우리에게 분명한 사실은 돌아가야 할 외딴 방이 있고 그곳에서 한 움큼의 자신이 구석구석 기다리고 있다는 점이었다. 살아가면서 모르는 것들이 늘어간다. 두 손에 꼭 쥐었다고 믿었던 사실들이 손을 펴보면 아무것도 없는 빈 손바닥을 확인하는 시간들로 채워진다. 안다고 믿었던 진실은 모른다고 고백해야 하는 뒷면과 마주하게 된다. 친구는 외로움이라는 방문을 열고 베개에 얼굴을 묻고 겨우 잠이 들겠지만 빈 천장을 바라보면서 자신에 대해, 자신이 선택한 삶에 대해, 그리고 모르는 일로 가득한 내일에 대해 고민해야 할 시간들이 남아있다. 몇 년 전 나는 학교를 떠나 직장에서 일을 시작했다. 글을 더 오래 쓸 수 있다는 마음과 학업에 회의적이었기 때문에 내린 결정이었다. 일을 시작하고 나서 고정된 날짜에 일정한 금액이 들어오니 여러모로 편했다. 노동의 대가로 주어진 가치들이 삶의 비용을 대주었고 나는 조금 안락해졌다. 평범해진다는 것이 이토록 안간힘이 필요한 것이로구나. 출근과 퇴근을 하며 느낄 수 있는 보편적 정서가 그리 나쁜 것은 아니었다. 그러나 나는 차츰 모호해졌다. 무엇을 갈구하지 않아도 되는 일상의 단순함에 문제를 느꼈다. 무엇보다 내게 생각할 시간과 외로움이 상실되자 당황했다. 생각할 틈과 외로움이 사라지면서 글을 쓰는 일은 점점 어려워졌다. 사회성이라는 말로 대변되는 건강한 육체와 건강한 정신을 가진 효율적인 존재가 되기에는 나는 여전히 불온했고 미련했고 글을 쓰는 침침한 일을 그만둘 수가 없었다. 무엇보다 내가 가진 외로움이 그리웠다. 그곳에서 나는 글을 썼고
그곳에서 나를 만났고 그곳에서 신앙을 가졌다. 두 눈을 가리개로 가리고 상대방을 찾는 놀이는 어둠을 마주하는 것에서부터 시작한다. 혼자가 되는 외로움 속에서 상대방에 가닿기 위해 팔을 뻗어 허공을 더듬는 행위는 사랑에 닿으려는 구애자의 모습을 닮았고, 혀끝에서 맴도는 이름을 기억하려는 시인의 입술을 닮았고, 단독자가 되어 신을 만나려는 구도의 자세와 다르지 않다. 허방을 터뜨려 완전한 사랑에 닿으려는 행위는 실패하고, 혀끝에서 맴도는 이름은 텅 빈 기표로 미끄러지겠지만, 더 깊은 사랑에 닿을 때까지, 더 분명한 이름으로 시를 완성할 때까지, 신을 더 가까이 대면할 때까지 어둠에 내려 미지의 허공을 더듬는 일을 멈춰서는 안 될 것이다. 친구에게 미처 다 하지 못한 말이 있다. 사실 더 깊은 외로움을 경험하는 일은 더 깊이 누군가를 사랑하기 위해서라는 말이다. 더 간절히 사랑을 하기 위해 더 간절히 외로워지는 역설. 진실은 여전히 미지 속에 쌓여 있고, 친구는 외로움의 깊이만큼 더 사랑을 만나야 하고, 나는 가난한 현실을 끌어안기 위해 글을 써야 한다. 아침이다. 이제 친구의 울음에 대한 짧은 답장을 써야 한다. 정류. 아무것도 라는 말에는 두 개의 밤이 있어요. 조용한 들판, 그리고 강물이 흐르는. 나는 그곳에서 자전거와 선인장을 좋아해요. 두 개의 밤 속에서 나는 잠을 이룰 수가 없었어요. 밤길을 걷다 다시 제자리로 오는 아무것도 라는 말에서 당연한 모서리조차 찾을 수가 없었거든요. 평온한 들판을 건너 강물이 흐르는 돌산을 지나서 두 개의 밤에 펼쳐진 두 개의 별들과 두 개의 달을 보고 돌아오곤 했어요. 손을 뻗어서 여러 선으로 그려진 사막을 상상해봐요. 눈 앞으로 구름들이 몰려오는 일, 아무것도의 깊은 곳에서 부활하지 못한 사람들을 다시 만나는 일, 나는 풀숲에서 달려오는 바람을 느꼈고, 먼 바다에서 부표들이 흔들리는 것과 아무것도의 바다에서 사람들이 떠오르기를 기다렸어요. 이 두 개의 밤이 지나면 발밑에서 작은 싹들이 시작되겠어요. 나는 결국 창가에 기대어 이름들을 적었답니다. 차곡차곡 쌓여가는 저녁을 마주하면서, 무릎으로 흐르는 저녁을 닦아내면서요. 아무것도 라는 말을 하면서 저녁으로부터 멀리 떠나왔지만 결국 다시 저녁으로 돌아가요. 두 개의 밤 속에서 다시 두 개의 밤으로, 한 줌의 깊이로. 일단 시를 제가 이렇게 독자들을 만나게 되면, 또 시에 관심 있는 분들을 만나게 되면 자주 듣는 이야기가 어떻게 해서 시를 쓰게 되었냐라는 이야기를 좀 많이 들었어요. 그래서 그 이야기를 잠깐 드리자면, 제가 시를 쓰게 된 계기는 2013년도부터 시를 쓰게 되었는데,
어렸을 때부터 뭐 문학을 공부하거나 문학에 관심 있거나 그렇게 해서 시를 쓴 경우는 아니었고, 제가 이제 학업을 하려고 대학원을 갔는데 그곳에서 그 글을 쓰려면, 평론을 하려면 창작을 하는 게 좋다라는 이제 선생님의 말씀을 듣고 시를 쓰게 되었습니다. 그래서 합평 모임에 있어서 시를 매주 한 편씩 글을 써서 이제 숙제처럼 가지고 갔는데, 처음에는 마땅히 해야 될 일이라고 생각을 하고 했지만, 그 시를 쓰다 보니까 이 시가 저를 사로잡아서 정말로 일상에서 가장 큰 기쁨을 주는 존재가 되어서 시를 쓰게 됐습니다. 제가 읽었던 글 중에서 이제 혀끝에서 맴도는 이름이라는 산문이 있는데, 그때 당시에는 이제 시를 쓰면 뭐 학업을 그만두어도 좋겠다, 또한 시를 쓰면서 살면 좋겠다라는 생각을 갖게 됐고, 이제 그 학교에서 나와서 이제 시를 쓰려고 이렇게 직장 일도 하고 직장도 그만두기도 하고 그런 좀 순간들이 있었던 것 같고, 지금도 그런 과정 중에 있다고 생각이 들어요. 그리고 사람들에게 듣는 이야기가, 이제 사람마다, 이제 시인마다 시를 쓰고 완성하고 구성하는 방법이 다 다른데, 저 같은 경우는 이제 시는 미로와 같다, 그런 생각을 많이 합니다. 처음부터 어떤 구상을 통해서 완전한 시를 완성하는 것보다는, 저의 경우는 이렇게 문을 열고 들어가면 어느 문으로 나올지 모르는 그런 미로와 같은, 그래서 저도 잘 모르는 어떤 감각들로 시를 구성하려고 하고 있습니다. 그래서 하나의 문장이 적히면 그 문장이 다음 문장을 부르면서 이렇게 문장과 문장이 이어지면서 시를 완성하게 되는 것 같아요. 이렇게 시를 구성하고 있고, 다음 한번 또 낭독을 하겠습니다. 페이지는 35페이지입니다. 가난한 마음은 복이 있나니, 가족의 형태는 어찌 한 가지의 모습뿐일까? 크고 작게 마주하는 질문 앞에서 이내와 나는 가족의 형태와 우리 삶에 대한 이야기를 나눴다. 다양한 형태의 가족을 만나는 경험이 필요하다고, 다양한 가족 구성원을 만나야 하는 서로의 시간이 필요하다고, 그러다 문득 산책을 하자고 했고, 그러다 문득 산책하는 사람이라는 단어가 퍽 좋았다. 산책하는 사람. 산책하는 사람의 걸음과 시간의 보폭에는 타인을 향해 한 가지의 형태만을 강요하지 않겠지. 주변을 돌아보면서 자신이 살아온 삶이 맞는지 스스로 물어볼 것 같다. 비슷하지만 서로 다른 나무들을 보면서, 잔디나 잎 위에 앉은 이름 모를 벌레들을 보면서, 자신과 다른 티셔츠를 입은 사람들을 보면서, 찬찬하고 느린 걸음으로 평소에 하지 못했던 질문들을 하면서 내가 믿는 마음이 과연 맞는지, 내가 가진 답이 과연 맞는지, 걷다 보면 삶에는 한 가지의 문이란 없다고 말하게 되겠지. 산책을 하면서 산책하는 사람이 되어서 각자에게 난 유일한 오솔길을 걸으면서 걷고 또 걷다 보면 가난한 마음도 되겠지.
마음에 믿을 만한 것이 아무것도 남지 않았을 때, 자기 안에 확신이라는 빛이 모두 사라졌을 때, 햇빛이 잎사귀에 닿을 때 나는 소리와 바람이 기분이 좋을 때 몸을 흔드는 소리와 이슬을 기다리며 천천히 무릎을 모으는 벌레들의 시간과 자신 밖에서 들리는 작고 커다란 인기척에 가만 귀를 기울이겠지. 천국은 마치 벽을 보며 태어나요. 우리는 저 언덕 끝에서 쏟아지는 발들, 우리들로 달아난 천국은 마치 풍선처럼 부풀고 오르간의 계절을 따라 거울은 울지 않아요. 거울 속에서 출렁이는 복도들, 자라나는 수초들, 복도 옆에서 조각난 문설주들, 까치말을 들고 서 있는 낯선 송가들, 신을 받고 흘러내리는 얼굴로 물속에서 차오르는 우리의 얼굴을 본 적 있나요? 어긋난 입술을 지우거나 어긋난 입술을 흐리거나 거울에서 반듯하게 달아난 천국은 마치 거품처럼 오르고 벽을 보며 태어나는 우리는 더 많은 우리들로 와요. 아파하는 팔들로 손바닥과 손바닥을 마주대고 불타는 헛간으로 믿음에 있거나 빈 무덤에 있거나 모래사장에서 아름답게 쏟아지거나 입을 틀어 막고서 바게트와 성배를 주고서 차오르는 얼굴로 흘러내리는 얼굴로 저 언덕 끝에서 통곡들을 부르고 울타리를 넘어서 침몰하는 새벽으로 경련하는 다리로 헤엄칠 거야. 유리창을 두드리는 손바닥과 음성을 사랑했어요. 군안과 구조 사이에서 우리들로 달아난 천국은 마치 벽을 보며 태어나요. 우리는 더 부유하는 몸으로 뜯긴 머리카락을 보면서 먼지와 불빛을 애도하면서 이상한 방주처럼 사라진 풍선처럼 다시 노래 부르며 천국은 마치 우리들로 달아난 거울에서 달아난 천국은 마치 빠져드는 나를 보며
이곳에서 모든 게 숨을 쉬고 잠자고 날개를 폈다.
안녕하세요. 저는 라브리라고 합니다. 카페 라브리. 카페 라브리에서 노래하게 된 라브리고, 최세훈 시인님의 우연한 계기로 어떻게 저를 제가 초대받아서 이 낭독회를 함께 하게 됐습니다. 너무 영광이고요. 긴장도 되고, 다음 노래 해보기 전에 금방 들으신 곡은 천국이라고 하는 춘천의 사막산의 소리를 담은 곡입니다. 그래서 보통 이런 공연에서 잘 뭘 틀어놓고 공연하지 않고 그러잖아요. 근데 그 소리가 있는 곡이어서 한번 이렇게 해봤습니다. 사랑을 믿으시나요? 아니면 의심하나요? 간절하게 없기를 바라면서 인정했나요? 사랑을 의지했나요? 마지막 보루였나요? 아슬아슬 버티고 애원하다 무너졌나요? 그래도 당신만은 믿음을 가져주세요. 보이지 않아도 보이는 것처럼 당신이 느꼈던 것은 밤하늘
영원히 영원히 빛나는 별처럼 감사합니다. 음악은 물처럼 흐르고 멀리 돌아서 강물처럼 흐르고 너의 작은 어깨 너머로 보이는 저녁 너의 오랜 침묵 사이로 멀고 먼 여행 이야기 네가 나보다 더 아픈 가슴을 가졌을 줄 난 몰랐네. 어둠은 창가에 쌓이고 내가 버렸었던 기억처럼 쌓이고 너의 맑은 거울 속으로 숨겨진 오랜 꿈 너의 푸른 옷깃 사이로 들리던 먼 바람 소리 네가 나보다 더 어려운 날을 보냈을 줄 난 몰랐네. 네가 나보다 더 아픈 가슴을 가졌을 줄 난 몰랐네.
제 소개로 처음 만나 뵀었거든요. 춘천에 가서 만났는데 이렇게 좋은 노래를 들려주시고 춘천에서 여기까지 파주까지 파주는 처음이라고 하시는데 좀 멀더라고요. 저도 춘천 가보니까 근데 이렇게 여기까지 오시고 소리가 너무 좋은 것 같아요. 시계 소리가. 네, 큰 박수 한번 주시겠어요? 감사합니다. 또 아울러 이렇게 좋은 공간을 이렇게 빌려주신 우리 맨 뒤에 계신 우리 박장규 사장님께서도 감사드립니다. 박수 해주시고. 이렇게 우연찮게 되게 나부리 이름이 똑같아서 너무 신기했습니다. 네. 이어가서 낭독을 진행을 하려고 하는데 모티프에 대한 이야기를 좀 하고 싶어요. 이번 그 혼자였던 저녁과 저녁의 이름에서 그 바다에 대한 이야기가 좀 많이 있습니다. 누구나 뭐 창작을 할 때 어떤 단어나 어떤 정감이 자기를 사로잡게 되고 그걸 이제 글로 표현하게 되는데 물론 음악도 마찬가지겠죠. 근데 이번 그 글을 쓰면서 바다와 아이들이라는 생각이 저를 많이 생각하게 했어요. 그래서 그게 제 일상에서 되게 의식하고 있는 그 단어들은 아니었지만 저도 모르게 저의 생각 가운데, 마음 가운데 바다와 아이들이 있었더라고요. 그래서 그걸 통해서 이 시를, 이 책의 일부분을 좀 구상을 했습니다. 다음 읽어드릴 그 글은 날이 저물어 저녁 그늘이 길어졌다라는 글인데요. 이 산문은 제가 혼자 살 때 썼던 산문입니다. 혼자서 원룸에 살 때 누구나 다 가난한 시절이 있었겠죠. 그때 썼던 산문입니다. 날이 저물어 저녁 그늘이 길어졌다. 살면서 빚이 늘어난다. 오래된 침대 하나, 창문 2개, 서랍을 가진 옷장과 책장이 놓인 방에서 빚이 늘어난다. 빚을 빛으로 바꿔 생각하다가 얼굴을 씻고 이를 닦는다. 구석에서 머리카락들은 한데 뭉쳐 달라붙었다. 밤새 서로의 무게를 덜어내며 깊이 끌어안게 되었을까. 햇살이 막다 청구되던 고지서는 독촉장이 되어 문가에 붙었고 정한 날에 전기와 가스를 끊겠다는 메모를 읽는다. 잘 지내냐는 안부는 연락이 없어 서운하다는 답장으로 돌아오고 나는 내 삶에 지워진 요금들에 대해 연체되고 있는 요금에 대해 생각하게 된다. 햇빛에 손을 내밀며 너는 얼마만큼의 평수와 얼마의 요금을 내고 있는지, 직업은 있는지, 하고 싶은 일을 하는지 묻는다. 슬프게도 오늘은 하나둘씩 뭔가가 끊어지는 날이다. 주전자에 물을 붓고 물을 끓인다. 오늘날 사회에서 평범하게 산다는 것은 실로 안간힘이 필요한 일이고 청구내는 삶의 비용들을 조금씩 덜어내는 일이다. 삶이 끊어지지 않게 당신과 나의 관계가 끊기지 않도록 청구서라는 이름으로 안부를 묻는 것 같다. 빚이 들어가는 일도 혹은 그 빚을 덜어내는 일도 속을 뜨겁게 덮여야만 하는 간절한 일상이기에 기다려야 하고 견뎌야 하고
그리고 미안해해야 한다. 주전자에서 물이 끓는다. 방 안에 널어둔 빨래가 말라간다. 뜨거워진 물은 주전자의 내벽을 두드리며 소란스럽다. 삶은 전보다 위태로워졌고 가난해졌다. 자신의 빈곤함에 귀를 열지 않으면 타인의 고통을 듣기 어려운 요즘이다. 창틀 그림자가 조금씩 이동하는 오래된 벽지에서 얼마큼의 빚을 지고 얼마만큼의 빚을 덜었는지, 오늘의 빚은 다 갚았는지, 당신에게 몇 자의 빚을 남겼는지, 그리고 빚진 나는 어디서 희망할지 묻게 된다. 날이 기울어 저녁 그늘이 길어졌다. 내게는 갚아야 할 빚과 늘어나게 될 빚과 탕감을 받아야 할 빚이 남아있다. 삶으로부터 아직 갚아야 할 빚이 있다. 고통과 고통이, 가난과 가난이 만나는 곳에서 새들은 도래지를 찾아 강으로 날아간다. 검침표에 사용량을 적고 빨래를 걷는다. 따뜻한 물을 마신다. 가만한 말들, 바깥을 그리면 슬퍼지는 사람들, 창가에 서 있는 사람들, 서서 좌우로 흔들리는 사람들, 그러다 휙 지워지는 느낌들. 원래는 먼지가 가득했어. 망점들이 보였고 망점과 망점을 따라서 바다가 다가오고 있었어. 식탁 너머 비를 부르는 채로 나란히 서서 좌우로 흔들리는 사람들, 바깥을 그리며 손을 잡는 사람들, 그러다 문득 슬퍼지는 느낌들, 가만히 있는 채로 천천히 가라앉는 사람들, 그물 밖으로 밀려오는 입김들, 뿌리를 잃은 그저 그런 수초들, 지탱했다가 부러지는 기둥들, 무릎들, 망가진 선과 색채들. 돌을 멀리 던지면 수평선에 나타났다 사라지는 사람들, 망점과 손가락 사이로 흘러내리던 설명들, 몽글거리고 가만했던 파도들. 흙으로 돌아갈 준비. 빛이 비쳤다. 밤새 껴안고 있던 어둠과 추위를 놓으며 물을 흘렸다. 신발끈을 풀고 해를 등지고 있다는 것. 등에 닿는 햇빛의 촉감을 느낀다는 것. 그리고 그 방향으로 고개를 숙인다는 것. 물풍선이 조금씩 줄어든다는 것. 아침이 되고 있다. 까만 나무 그림자 속에서 새들이 날았다. 날아서 이불 같은 하늘로 갔다. 이파리 끝에서 물이 맺혔다. 밤새 껴안고 있던 어둠을 놓고 있었다. 어둠을 놓을수록 이파리는 부드러워졌고 완만하게 기울어졌다. 빛이 들수록 어둠은 투명해진다. 단단한 형태를 잃고 흘러가거나 아래로 떨어진다. 동그란 식탁의 모서리처럼 소매가 젖은 채로 증발할 것이다. 약한 것은 견디는 일에 익숙하다. 증발하기까지
약한 것은 약한 것으로 자랑하게 한다. 밤새 이파리들이 어둠 속에서 적은 문장이었다. 젖었던 것이 마르고 말랐던 것이 다시 젖고 숲속의 얼룩말처럼 그 무늬의 패턴대로 눈이 부신 채로 빛이 들수록 기억은 타일처럼 떨어졌다. 조각난 타일을 맞추다가 손바닥을 펴고 약한 것은 약한 것으로 약하지 아니하게 된다 라고 적는다. 빛에 따라 더 많은 물을 흘렸다. 새들은 까만 하늘 쪽으로 더 멀리 날았다. 아침이 되고 있다. 모두가 이불을 접고 흙으로 돌아갈 준비를 하고 있다. 어두운 밤에도 차는 달리고 있습니다. 피아노의 건반을 따라 다음은 어디인지 아무도 알지 못하는 이정표 없이 스쳐 지나가는 나무와 가로등만이 이어진 길고 짧은 음을 내며 달려가고 있습니다. 가르치는 일을 선택하지 않아서 누군가로부터 선생님이라는 말을 듣지 않아도 되어서 퍽 다행이라고 생각했습니다. 내 경험과 믿음을 누군가에게 강요하지 않아도 되어서 다행이라고 생각했습니다. 섣부른 충고나 조언을 하지 않아도 되는 눈에 잘 띄지 않는 미미한 사람이 되고 싶습니다. 미미한 불빛과 느낌만을 담아 가지고 살아갈 수 있으면 좋겠습니다. 함부로 누군가에게 말하지 않고 뜻모를 무언가를 자랑하지 않으면서 비 오면 비에 젖고 바람 불면 바람을 맞고 그럭저럭 흔들리면서 오늘 하루도 너무 멀리 날아가지 않기를 바라면서 그러다 휙 날아가도 미련 없는 무게와 가치이기를 바라겠습니다. 악보 노트에 뭔가를 적을 때 나는 그 소리와 잉크의 번짐을 더 가까이 두면서 조금 더 다정한 사람이 될 수 있으면 좋겠습니다. 나의 이름을 기억하지 않아도 되고 내가 어떤 사람인지 묻지 않아도 되고 특별하지도 대단한 일을 하는 사람도 아닌 그냥 빈자리에 앉은 조금 외로운 사람이면 되겠습니다. 문장 가운데에 쉼표와 분침표 놓는 것을 좋아하는 그저 단란한 한여름이면 되겠습니다. 미안해진 마음도 어색한 마음도 없이 그저 단란한 한여름의 밤이면 되겠습니다. 마디와 마디에서 끊길 듯 연주가 되는 그러다 연주가 거의 끝나가는 마디의 순간이면 되겠습니다. 흰 종이에 적힌 여음이 오래 남아 마음을 흔들리게 하겠습니다. 익숙한 리듬이어도 괜찮습니다. 어두운 밤에도 차는 달리고 있습니다. 눈을 켠 채 혹은 눈을 감은 채 달리는 건반 위에서 다음은 어디인지 모르고 어둠과 밝음만을 보며 어디로 어딘가로 깊은 흐름을 향해 달려가고 있습니다. 누가 알까요? 확실한 이정표와 마디를 지우고 가만히 누르는 건반의 세기와 음의 높낮이를 문장에서 깃들어나는 낮은 음과 긴 음 사이의 길이를 식탁 위의 커피포트와 주전자, 컵과 천장에 달린 조명 등에서도 자기만의 시간이 흐르고 있습니다. 들리지 않은 미미한 음을 내면서
끊길 듯 끊기지 않는 연주를 가만 듣는 한여름의 시간입니다. 무겁고 낮고 무거운 저녁은 어디로 가는지 모르고 전신주의 둘레를 걷다 저녁이 된다. 무겁고 낮고 무거운 점선을 따라서 저녁은 더 깊어지려 하고 더 감기려고 하고 태엽을 감는 만큼 앞으로 걷는 오리처럼 발 맞추며 걷고 싶다고 하다가 죽고 싶다고 하다가 저녁은 창문의 소리가 되고 저녁은 가족이 되고 저녁은 혼자가 된다. 기꺼이 저녁은 어디로 가야 하는지 모르고 모든 문가에 외투를 넣고 기울어져 있다. 옆으로 부러진 나무 앞에서 주먹을 가만히 쥐는 저녁은 모든 슬리퍼를 놓고 쓸쓸히 지는 나무들에게 저녁은 무겁고 낮고 무거운 점선을 내민다. 이따금 달 위로 떨어지는 가만한 구도와 물방울을 따라서 저녁은 창문의 소리가 되고 저녁은 가족이 되고 저녁은 혼자가 된다. 저녁은 어디로 가는지 모르고 전신주의 둘레를 걷다 무겁고 낮고 무거운 점선을 따라서 저녁은 모든 빈방이 되며 버려진 믿음이 되며 무겁고 낮고 무거운 점선을 따라서 저녁은 저녁 옆에 눕는다. 속사람 누군가 죽어야만 조금씩 앞으로 나아가는 사회 속에서 오늘 나에게 주어진 짧고도 긴 이 하루가 이 반경이 누군가의 애통과 비통으로 이어진 촘촘한 바다라는 것을 생각하게 된다. 눈을 감고 걸으면 아득한 천장이 보였다. 천장은 희고 평평한 모래사장 같았고 고운 모래의 형태로 잃어버린 아이들이 모인 운동장 같았다. 눈부시게 눈이 부시다는 말로 다 효능할 수 없는 밝은 빛 아래서 찬란했던 누군가의 환한 삶을 생각하게 된다. 그 누군가의 덥고 메마른 숨으로 마지막으로 뿜어낸 그 숨통을 통하여 조금씩 밀고 나아가는 이 가뿐한 사회에서 어찌 목숨과 맞바꿔야만 하는지 얼마나 더 많은 목숨이 쓰러져야 하는지 묻게 된다. 나는 누군가의 숨으로부터 빚을 졌기에 누군가의 빛과 온기와 눅눅한 숨을 느끼며 한낮을 걷는다. 내 안에 슬픔을 더듬다 누군가의 슬픔을 쓸게 된다는 것. 벽 너머에서 들리는 나의 애통과 너의 비통에 귀를 기울인다는 것. 컵 표면에 성긴 물방울이 결국 잡았던 손을 놓아 바닥면으로 천천히 흘러내릴 때 그리하여 곧 다른 면으로 천천히 쓰러지며 짙고 넓게 번져갈 때 나는 무력하고도 투명한 사랑을 생각하게 된다. 무력하고 투명할 수 있었기에 더 넓게 번져갈 수 있었던가? 그리하여 짧고도 긴 이 하루를 만들었는가? 내 앞에 툭 그냥 던져진 것이 아니라
그저 아무 이유 없이 오는 아침이 아니라 누군가 목 놓아 울고 누군가 용기를 내어 소리쳤기에 만들어진 하루. 그 촘촘한 하루의 반경이 아니겠는가. 누군가의 메마른 숨으로 짙은 어둠이 오고 그 어둠 속에서 눈을 뜬다. 누군가의 숨으로 빚진 나에게 열기처럼 파도가 출렁이고 한낮의 바다는 눈부시게 찾아온다. 용기를 내고 목 놓아 울어야 하는 이 짧고도 눈부신 하루가 바닥면에서 조용히 번져간다. 저희가 준비한 순서는 여기까지입니다. 되게 추우시고 되게 먼 거리까지 이 낭독회에 찾아주셔서 감사드리고요. 어찌 보면 가만히 듣고 가만히 보는 일이 익숙치 않은데 이렇게 잘 읽어주시고 들어주셔서 너무 감사를 드립니다. 원두 구매하실 분들은 사장님께 말씀해 주셨으면 좋겠습니다. 오늘 이렇게 같이 함께 해주셔서 너무 감사드리고요. 오늘 낭독회는 마치도록 하겠습니다. 감사합니다.